హాయ్ ఫ్రెండ్స్, మన దగ్గర గోల్డ్ బంగారు తెగ చేపలు అయితే అందుబాటులో ఉన్నాయండి. డేట్ మెన్షన్ చేస్తున్నాను చూడండి, 24/10/2024. అంటే ఈరోజు మన చేపలు ఈ గోల్డ్ బంగారు తెగ చేపల్లో తాడేపల్లిగూడి మీదుగా కైకిలూరు వెళ్తున్నాయి. అలాగే మరో 2 రోజుల్లో మన చేపల్లో కాకినాడ దగ్గర మామిడాడు నుంచి అన్నవరం తుని మీదుగా యలమంచిలు అయితే వెళ్తున్నాయండి. ఎవరికైనా ఈ దారి మధ్యలో చేపలు కావాలనుకుంటే ఇప్పుడే ఈ స్క్రీన్ మీద కనబడుతున్న నెంబర్ని కాంటాక్ట్ చేసి ఆర్డర్ చేసుకోండి. ఎవరికైనా 10,000 20,000 కావాలన్నా కూడా ఈ గోల్డ్ బంగారు తెగ చేపలు అయితే ఇవ్వడం జరుగుతుంది. అలాగే మన చేపలు ఎప్పుడు ఎటు వెళ్తున్నాయి, అలాగే డెలివరీ పాయింట్స్ ఎక్కడ ఉన్నాయి మీకు ముందుగా ఇన్ఫామ్ చేయడం జరుగుతుందండి. దాని గురించి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే చేపల వెహికల్స్ మీ సైడ్ వచ్చినప్పుడు తీసుకునే అవకాశం అయితే మీకు ఉంటుంది.